بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. ސުންދުސް މި ޕްރޮގްރާމަށް ތިމެ ބޭފުޅުންނަށް މަރުޙަބާއެކު މިއަދުވެސް މުޅިން އާ މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެގޮތުން މިއަދުގެ ޙަދީޘަކީ، عن أبي هريرة رضي الله عنه قال، قال رسول الله صلى الله عليه وسلم، صلاة الرجل في الجماعة تضاعف على صلاته في بيته وفي سوقه 25 ضعفا. وذلك أنه إذا توضأ فأحسن الوضوء ثم خرج إلى المسجد لا يخرجه إلا الصلاة، ثم لم يخط خطوة إلا رفعت له بها درجة، وحط عنه بها خطية، فإذا صلى لم تزل الملائكة تصلي عليه ما دام في مصلاه ما لم يحدث، تقول: اللهم صل عليه، اللهم ارحمه، ولا يزال في صلاة ما انتظر الصلاة. މީހަކު ޖަމާޢަތުގަ ކުރާ ނަމާދު އޭނާ ގޭގަ ނުވަތަ އޭނާ ފިހާރާގަ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެން 25 ދަރަޖަ މަތިވެރިވެގެންވޭ. އެހެނީ، އޭނާ ނަމާދަށްޓަކާ ވުޟޫ ކުރާ ހިނދު ފުރިހަމަ ވުޟޫކޮށް، އެއަށްފަހު އޭނާ ގެއިން ނުކުމެ މިސްކިތަށް ދާ ދިއުމަކީ ނަމާދަށްޓަކާ ނުކުތް ނުކުތުމެއް ނޫންކަމުގަ ނުވޭ. އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް ދަރަޖައެއް އުފުލި، އޭގެ ސަބަބުން އޭނަ ފާފައެއް ނުފުއްސެވޭ އެންމެ ފިޔަވަޅެއްވެސް އޭނާ ނާޅާ ހުއްޓޭ. އެއަށްފަހު އޭނާ ނަމާދުކޮށް ނިމިއްޖެނަމަ، އޭނާގެ ނަމާދު ކުރި ތަނުގަ ނުތެދުވެ، އަދި ވުޟޫ ނުގެއްލި އިންނަހާ ހިނދަކު މަލާއިކަތުން އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުންމަތީ ދެމިތިއްބަވާ ހުއްޓޭ. އެބޭކަލުން ވިދާޅުވާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އޭނާ ރަޙްމަތްލައްވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އޭނާ އޯގާވަންތަ ވޮޑިގަންނަވާނދޭވެ. އޭނާ ނަމާދުގެ އިންތިޒާރުގަ ވާހާ ހިނދެއްގަ އެވަނީ ނަމާދު ކުރުމުގަ ދެމިހުރުމެކޭ އެއްފަދައިންނެ. އާދެ، މި ޙަދީޘުން ވަރަށް ގިނަ ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. ކުރީގެ ޙަދީޘްތަކުން ވެސް އަޅުގަނޑުމެންނަށް، ކުރީ ދުވަހުގެ ފިލާވަޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮސްފާ މިވަނީ، ވުޟޫ ކުރުމާ އެކު ވުޟޫގެ މަތިވެރިކަމާ، ނަމާދުގެ މަތިވެރިކަމާ، ނަމާދު ނިމި، ނަމާދު ކުރާ ތަނެއްގަ އިނުމުގެ މާތްކަން. ޚާއްޞަ ގޮތެއްގަ ގެޔާ އަޅާ ބަލާއިރު، މިސްކިތަކީ މަތިވެރި މާތް ތަނެއް. މި ބިމުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅު. އެހެންކަމުން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ހާމަ މި ކޮށްދެނީ މިސްކިތަށް ދިއުމުގެ މާތްކަން، މިސްކިތަށް ދިއުމުގެ މަތިވެރިކަން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ އެހެން ޙަދީޘެއްގަ އައިސްފައިވޭ، ވާރިދުވެފައިވޭ، ހަތް ބާވަތެއްގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާ. އޭގެ ތެރެއިން އެއްބަޔަކީ މިސްކިތް ދެކެ ލޯބިވާ މީހުން، މިސްކިތަށް ދިއުމަށް ޝައުޤުވެރިވާ މީހުން، އެއް ނަމާދު ނިންމާ އަނެއް ނަމާދަށް އިންތިޒާރު ކުރުން، ޝައުޤުވެރިކަން މިސްކިތުގަ ޖަމާޢަތުގަ އެ ނަމާދު އަދާ ކުރާ މީހުން. އެހެންވީމަ، މުސްލިމެއްގެ ހިތުގަ މިސްކިތާ ދޭތެރޭގަ ނަފްރަތު އޮވެގެން ނުވާނެ. އެ ނަފްރަތު އެއްކަމުގަ ވާނަމަ، އެއީ އޭނާގެ އީމާންތެރިކަމާ މެދު ސުވާލު އުފެދޭނެ ކަމެއް. މުސްލިމުން އިސްލާމީ ޝިޢާރެއް، އިސްލާމް ދީނުގެ މަތިވެރި މާތް އަސާސްގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް މި ނަމާދު ކުރުން. އެހެންވީމަ، ނަމާދު ކުރުމަށް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފާ މިވަނީ މި ޙަދީޘްގެ އަލީގަ ޖަމާޢަތުގަ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ މިވަނީ 25 ދަރަޖަ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ 25 ދަރަޖަ މަތިވެރިވެގެންވާ ކަމަށް. ބައެއް ޙަދީޘްތަކުގަ ވާރިދުވެފައިވޭ 27 ދަރަޖަ އިތުރުވެގެންވާ ކަމަށް. އެހެންވީމަ މި ޙަދީޘުން ހާމަކޮށްމިދޭ އަނެއް ކަމަކީ ޖަމާޢަތުގަ މިސްކިތުގަ ނަމާދު ކުރުމުގެ މުހިއްމުކަން. އެހެންވީމަ އަޅުގަނޑުމެން ޖަމާޢަތަށް މިސްކިތަށް ދިޔުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެން ހުންނަންވާނެ. ޢުޛުރުވެރިންނަކީ ކޮބައިކަން އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންކޮށްދެއްވާފަވޭ. ލޯފަން ބޭކަލަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެފަހަރެއްގެ މަތިން އައިސް ދެ ޙަދީޘެއްގަ އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ޙަޤީޤަތަކީ، އެބޭކަލަކު ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ ތިމަންނަޔަކީ ލޯފަން މީހެކޭ. ތިމަންނަޔަށް މިސްކިތާ ހަމަޔަށް ގެންގޮސްދޭނެ މީހަކު ނެތްކަން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި ހިނދު، އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ ތިބާޔަށް ބަންގި ގޮވާ އަޑު އިވޭ ހެއްޔޭ؟ އެހިނދު އެބޭކަލަކު ވިދާޅުވި އާދޭހޭ. އެހިނދު ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް ޖަވާބު ދެއްވިއްޖެ. އެހެން ވެއްޖިއްޔާ ބަންގިއަށް އިޖާބަ ދޭށޭ. އޭގެ މާނަޔަކީ މިސްކިތަށް ޖަމާޢަތަށް ވަޑައިގަންނަވާށޭ. އަނެއްކާ ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ ތިމަންނަ އަދި މިސްކިތަށް ދިޔުމަށް ބިރު ތިމަންނައަށް އެބަ ހީވޭ. ތަފާތު އެކި އެކި ވައްތަރުގެ ޖަނަވާރުތައް މަގުމަތީގަ އުޅޭކަން. އެހެންވީމަ ތިމަންނައަށް އެ ޢުޛުރެއްކަމަށް ބަލާ، ތިމަންނައަށް ގޭގަ ނަމާދު ކުރުމުގެ، ފަރުޟު ފަސް ނަމާދު އަދާ ކުރުމުގެ ލުއި ތިމަންނައަށް ދެވިދާނެތޯ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް ޖަވާބު ދެންނެވި ނޫނެކޭ. ބަންގީގެ އަޑު އިވޭހާ ހިނދެއްގަ، ބަންގީގެ އަޑު އިވޭހާ ހިނދެއްގަ، حي على الصلاة، حي على الفلاح އިވޭހާ ހިނދެއްގަ، މިސްކިތަކަށް ޖަމާޢަތަށް ނަމާދަށް އަންނަން ޖެހޭނެ ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ޙާލެއްގަ ގޭގަ ނަމާދު ކުރުމަކީ ޙަޤީޤަތަށް ބަލާއިރު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާ ވަޑައިގެންނެވި ކަމަށް ޞައްޙަ ޙަދީޘުން ސާބިތުވެގެން އެބައި. ބުޚާރީ މުސްލިމް ރިވާކުރެއްވި ޙަދީޘެއް. އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާ ވަޑައިގެންނެވި މިސްކިތު ބަންގި އަޑު އިވެ، މިސްކިތަށް ނުދާ، ޖަމާޢަތަށް ނުދާ މީހުންގެ ގެތައް ރޯކޮށްލުމަށް. އެހެންވީމަ މި މަތިވެރި މާތް ދަރުސް އަޅުގަނޑު މި ހާމަކޮށްދެނީ މިސްކިތުގެ މަތިވެރިކަން، މިސްކިތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމުގެ މާތްކަން. އަޅުގަނޑުމެން ކިރިޔާވެސް މިސްކިތަށް ދެވޭވަރުވާ ކަމުގަ ވާނަމަ، މަގުމަތީގަ އަޅުގަނޑުމެން ހެލިފެލިވެ އުޅޭ ކަމުގަ ވާނަމަ، މީސްތަކުންނަށް އެ ފުރުޞަތު އޮތްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިސްކިތަށް ދިއުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެން ހުންނަންވާނެ. މިސްކިތުގެ ޖަމާޢަތުގަ ނަމާދު އަދާކުރުމުގެ ލޯބި އަޅުގަނޑުމެންގެ ދަރިންނަށް ދަސްކޮށްދޭން ޖެހޭނެ. ސަބަބަކީ އަޅުގަނޑުމެން މާދަމާ މި ދުނިޔެ ދިޔަކަމުގައިވެސް އަޅުގަނޑުމެންގެ ދަރިންނަކީ މިސްކިތުގެ އަހުލުވެރިން ކަމުގަ ވެގެންދާނެ އޭރުން. ދުޢާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އަޅުގަނޑުމެން އެންމެންނަށް މިސްކިތުގެ، އަޅުގަނޑުމެން އެންމެން ހިތްތަކުގަ މިސްކިތުގެ ލޯބި އާލާކޮށްދެއްވާނދޭވެ. އަޅުގަނޑުމެންނަކީ މިސްކިތުގެ އަހުލުވެރިން ކަމުގަ ލައްވާނދޭވެ. އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިންނަކީ މިސްކިތަށް ޝައުގުވެރިކަން ހުރެ، މިސްކިތުގަ ނަމާދު ޖަމާޢަތުގަ އަދާކުރާނެ ބައެއް ކަމުގަ މިންވަރުކޮށްދެއްވާނދޭވެ. އާމީން. މިއަދުވެސް ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކު ތިބޭފުޅުންނާ ވަކިވެލަން. ޕްރޮގްރާމް ބައްލަވާ އަދި އަޑުއެއްސެވޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާދަމާވެސް އިރާދަކުރެއްވިޔާ މުޅިން އާ މަޢުލޫމާތުތަކެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.